คลิปนี้ก็สิเว้าถึงการ สิมาเว้าสู่ฟังเรื่องห้วยเรื่องฮ่องแถวนี้เนาะพี่น้องเนาะ แต่ก่อนเนี่ยมันสิเป็นห้วยน้อยๆ ปูปลาก็หลายหลายเด้อพี่น้อง แต่สมัยตะกี้ สมัยตะกี้นี่ โอ้ย ใส่เบ็ดใส่มองก็ถืกถืกพี่น้อง แถวนี้ แต่พ่อแต่แม่เพิ่นพาหากินหาอยากอยู่แถวนี้ หากินอยู่ ปลานี่ โอ้ย หลายอีหลีหลอพี่น้อง แต่ว่าเดี๋ยวนี้มันเป็นหยังคือบ่มีปลาว่าซั่นบ่ เพราะว่าคนมันหากินรูปนั่นแตกต่างกับแต่สมัยก่อนนั่นน่ะ สมัยก่อนนี่เพิ่นสิใส่เบ็ดใส่มอง หาสอดหาสาจั่งซี้ สมัยนี้นี่ หนึ่งละยิงเอา สองละช็อตเอา ตัวช็อตนี่ดับแฮงพี่น้อง เบิดคักอีหลี แล้วก็ยังมีอีกอย่างหนึ่งก็คือเพิ่นเอายามาเบื่อพี่น้อง สมัยคุมื้อนี้ คนมันหากินหลายรูปแบบ หากิน โอ้ย เป็นตาง่ายพี่น้อง บ่หากินคือแต่ก่อนสมัยโบราณเฮานะ สมัยตะกี้ไต่กระบอง เยียงเขียด เยียงกบ ไต่กระบอง ไต่ ต่อมาก็เป็นหัวโคม ต่อมาก็จั่ง คือคุมื้อนี้ โอ้ย เฮ็ดหลายรูปแบบคักพี่น้อง บาดนี้ปูปลาแต่ก่อนมันก็เลยหลาย ซุมื้อนี้เพิ่นช็อตเอา เพิ่นเบื่อเอา มันเลยตายเบิดพี่น้อง ลูกๆ เต้าๆ มันก็ตาย มันเลยบ่มีปลาพี่น้อง หากินหาอยากลำบาก แล้วก็ต้องซื้อกินเด้บาดนี้ มันก็สิมีพวกเฮ็ดฟาร์มเฮ็ดหยังเฮ็ดเนี่ย เอาปลาเอาหยังมาขาย ก็จะไปซื้อกิน แต่ว่าแทนที่ห้วยฮ่องคลองบึงจั่งซี้นี่ น่าสิพากันอนุรักษ์แม่นบ่พี่น้อง รักสมรักษาไว้ เลี้ยงปูเลี้ยงปลา แล้วก็ค่อยกินไปแม่นบ่ล่ะ อันนี้บ่ได้เด้ คนซุมื้อนี้ คนแบบซุมื้อ คนร้อนแรงพี่น้อง คนร้อนแรง คนแบบมาแฮง เฮ็ดหยังก็เฮ็ดรุนแรง เฮ็ดหยังก็เฮ็ดแบบพรังพร้าว เฮ็ดหยังก็กินหยังก็กินให้เบิด เอาหยังก็เอาให้เกลี้ยงเลยนะพี่น้อง แบบว่าคน บ่คือคนนั่น บ่คือคนแต่พ่อแต่แม่เฮาอันนี้แหละ คนสมัยตะกี้นี่เอาหยังเพิ่นก็เอาส่ำพอกิน เอาไปแล้วนี่มันกินบ่เบิดมันก็เน่า เพิ่นบ่มีตู้เย็น เพิ่นบ่มีไฟฟ้า ซุมื้อนี่เอาคักเอาแน่เด้อพี่น้อง เอาจนว่าบ่เหลือหยังเลยแหละ กินบ่เบิดเขาก็แช่ตู้ไว้พี่น้อง จั่งว่ามันดับ อิหยังมันก็ดับ แต่ว่าหั่น แต่ว่าก็มีดีอีกแบบหนึ่งก็คือ ก็ต้องมีพวกมีเลี้ยง มีฟาร์มเลี้ยงไก่ เลี้ยงเป็ด เลี้ยงปลา เฮาก็ซื้อกินเอาบาดนี้ แต่ว่าตัวนี้มันดับพี่น้อง เพราะว่าคนเฮามันบ่คือสมัยแต่พ่อแต่แม่ บ่คือสมัยโบราณพี่น้อง เฮ็ดหยังก็เฮ็ดหลาย เฮ็ดหยังก็เอาหยังก็เอาหลาย เอาให้เบิดเลยพี่น้อง กินแบบ กินบ่เบิดเทถิ่มหั้นนะ เว้าพี่น้อง เว้าง่ายๆ เถาะ คนซุมื้อนี่ โอ้ย จะมัน พี่น้องเอ้ย แล่นนำเงินได้เงินหลาย แต่ว่าการใช้จ่ายก็หลาย ค่าน้ำค่าไฟ ค่านั่นค่านี่ ค่ากินค่ายา ค่าลูกไปโรงเรียน คือสมัยตะกี้ผัดบ่มีเนาะ เรียนก็เรียนฟรี อิหยังก็ฟรีเบิด ของกินของอยากก็บ่ต้องซื้อ หาเอา โอ้ย เว้าหลายแล้วแหละ เมื่อยละ เอาส่ำนี้เนาะพี่น้องเนาะ